హలో ఫ్రెండ్స్, ఈ రోజు మన షాప్ దగ్గరికి అయితే M8 కాంబో వేయమని అయితే వచ్చింది. అయితే ఆ మొబైల్ అయితే పూర్తిగా ఓపెన్ చేసి పాత డిస్ప్లే ఉంటుంది కదా, పాత డిస్ప్లే కూడా తీసేయడం అయితే జరిగింది. తీసేసిన తర్వాత పూర్తిగా అయితే క్లీన్ చేసుకోవాలి. మనం పాతది డిస్ప్లేకి సంబంధించి గమ్ ఉంటుంది కదా, ఆ గమ్ అయితే పూర్తిగా అయితే రిమూవ్ అయితే చేయడం అయితే జరిగింది. ఆర్డర్ పెట్టిన డిస్ప్లే అయితే పూర్తిగా మనం టచ్ డిస్ప్లే అన్ని పర్ఫెక్ట్ గా ఉన్నాయా లేదా, అలాగే టచ్ అన్ని క్లారిటీగా పనిచేస్తున్నాయా లేదా కూడా చెక్ చేసుకోవాలి. మనం ఆ చెక్ చేసుకున్న తర్వాతే డిస్ప్లే అయితే మనకి గమ్ ఉంటుంది కదా, ఆ గమ్ పూర్తిగా వేసేసి డిస్ప్లే అయితే వేసుకోవాలి. డిస్ప్లే